어디서도 맛보지 못한 넘사벽 닭 요리의 세계. 그 맛 한번 잡숴보면 이건 뭐 이미 게임 끝. 하나하나 메뉴가 다 차별성 있게 다른 메뉴처럼 느껴져요. 다양한 닭 요리를 이렇게 맛있게 먹을 수 있는 정말 좋은 집 같아요. 어서와. 이런 닭 요리 처음이지. 여기에 닭 한 마리 쇼의 정수인 갑부표 장작구이 통닭까지 합세하면 어때? 진짜 이 맛은 누가 내는지 몰라도 정말 아니 그리고 맛을 연구하는 노력을 많이 했을 것 같아요. 이 맛 SNS 소문 타고 널리 울려 퍼집니다. 닭 요리는 아무래도 대한민국에서 소비가 가장 많이 되는 음식 중에 하나잖아요. 뭐 남녀노소 누구나 호불호가 많이 안 갈리는 그런 음식 중에 하나인데, 그래서 한 공간에서 다양한 여러 가지 닭 요리를 드실 수 있는 공간을 만들었습니다. 갑부의 피땀 눈물이 만들어낸 닭 한 마리의 히스토리. 그 뜨거운 청년 갑부의 이야기가 지금 시작됩니다. 오늘 제작진이 찾아간 곳은 신당동. 이곳에 우리가 만나볼 갑부가 있다는데요. 신당동 하면 떠오르는 떡볶이가 바로 오늘 갑부의 메뉴가 아니랍니다. 그럼 우리가 만나볼 갑부는 어디에 있을지 찾던 중 유난히도 요 시장 골목 사이로 3355 몰려와 들어가는 것이 어째 느낌이 옵니다. 우와. 항상 이렇게 많아요. 요즘에 아주 되게 지금 핫한 걸로 알고 있거든요. 여기 신당동 맛집이라 해서 친구랑 간단하게 먹으러 여기 왔어요. 닭 요리하면 뭐 치킨이나 닭볶음탕 이런 것들을 위주였는데 여기는 처음 들어보는 되게 새로운 닭 요리들이 많아서 한번 와보고 싶었어요. 사람들 열기만큼이나 장작구이 열기로 더 후끈 달아오른 이곳. 이쯤 되니 궁금해집니다. 이곳의 주인도 닭 요리도 말이죠. 그렇게 웨이팅 대열에 합류하며 이것이 이 구역의 핫한 존재임을 또 한 번 실감하는 제작진. 대기번호 23번 고객님 계실까요? 네네. 드디어 1시간 만에 입장한 가게 내부는 손님들 열기로 더 핫합니다. 그렇게 기다림 끝 마주하게 된 것은 닭 요리 진짜 많네. 정말 이게 다 닭 요리라고요? 네, 알겠습니다. 장작구이 준비해드릴게요. 와. 밖에서부터 먹고 싶었답니다. 와, 향이 엄청나. 장작구이 냄새가. 와, 잘 봐. 윤기 엄청나네. 껍질도 엄청 바삭해 보이는데. 맛을 한번 볼까? 비주얼만큼 맛도 만족스러워야 할 텐데. 그런데 방금 찍어 먹은 그건 뭐래요? 그거 맛있나? 시중한 것도 별미네, 별미. 이거 맛있다. 한 입 맛보곤 멈출 수 없던 젓가락 행진에 바로 출동. 혹시 저희 설명갑부에서 왔는데 사장님 맞으세요? 아니요, 사장님 주방에 계십니다. 아 주방에요? 네. 저들 중 사장님이 있답니다. 과연 누구일지 일단 돌진. 안녕하세요. 혹시 설명갑부에서 사장님 맞으세요? 아, 예, 안녕하세요. 제가 여기 닭구이집 운영하고 있는 박헌석입니다. 오늘의 주인공 닭 한 마리로 펼치는 뜨거운 쇼맨 박헌석 씨입니다.